베드로후서 2장 8절. 이는 저 의로운 사람이 그들 가운데 거하며 그들의 불법 행위를 보고 들으면서 날마다 자기의 의로운 혼을 괴롭게 하였기 때문이니라. 세상에는 우리의 혼을 괴롭게 하는 것들로 가득합니다. 그렇기 때문에 우리는 주 하나님의 말씀에 시선을 고정하고 귀를 기울여야 합니다. 산사태 경보를 수없이 울려도 이를 무시하고 등산을 계속한다면 위험한 상황에 빠지기 마련입니다. 주 하나님의 경고와 주님의 성품을 담은 말씀에 집중하는 하루 되세요.